네, 하나님이 친히 함께 계시오니 14번입니다. 하나님이 친히 함께 계시오니 지금 주를 찬양하세 주님 보자 앞에 엄숙하게 나와 모든 물이 엎디어라 주만이 죄속한 우리 구주되니 영원토록 찬양 비파소리 높이 울려 퍼지는 내 모든 물이 둘러섰네 거룩거룩거룩 천사들과 함께 천만천성도 노래하네 저희를 보소서 우리 함께 모여 찬양 드립니다 복의 근원 되신 주 거룩하신 주여 내 영원을 밝히소서 천사들과 같이 영원토록 죽게 찬양하게 하옵소서 땅위에 만민들 주님만을 위해 모든 힘 다 하세 아멘 아멘 may God bless all of you 아멘 복 많이 받으세요